కొంతమంది పేరెంట్స్ నా దగ్గరికి వచ్చి అడుగుతూ ఉంటారు, సార్ ఊరికే మేము జలుబు చేసింది అని యాంటీబయాటిక్స్ ఇస్తున్నాము, 4-5 రోజులు తగ్గినట్టే తగ్గి మళ్ళీ ఒక 15 రోజుల్లో మళ్ళీ వస్తుంది జలుబు దగ్గు అనేది, ఇలా పదే పదే యాంటీబయాటిక్స్ ఇవ్వడము మంచిదేనా కాదా అని అంటుంటారు. నిజం చెప్పాలంటే జలుబుతో పాటు జ్వరం కూడా ఉన్నట్లయితే అది మోస్ట్ ప్రాబబ్లీ వైరల్ ఇన్ఫెక్షన్. ఈ వైరల్ ఇన్ఫెక్షన్సే 80% ఉంటాయి. అంటే మనం ఏడాదిలో దాదాపు 80% ఆఫ్ ది టైమ్స్ వైరల్ ఇన్ఫెక్షన్సే ఉంటాయి. అలాంటప్పుడు ఏ యాంటీబయాటిక్ పని చేయదు. కాబట్టి యాంటీబయాటిక్స్ అంతే పదే పదే వాడడం ఏమాత్రం మంచిది కాదు. అదే జ్వరం లేకుండా ఒకవేళ జలుబు చేసినట్లయితే అది ముఖ్యంగా అలర్జీకి సంబంధించిన సమస్య, కాబట్టి అక్కడ కూడా యాంటీబయాటిక్ పనిచేయదు. కాబట్టి ఈ జలుబు చేసినప్పుడల్లా యాంటీబయాటిక్ ఇచ్చేద్దాము అనే ఈ ఆతృత అనేది ఎంత మాత్రం మంచిది కాదు.